นั่งอะไรแบบนี้ยิ่งสู้ก็นั่งท่าใดนั่งไหลนานั่งไหลนาดำไปดำไปดังใช่ไหมบนดึกชั้นดีโยดึกชั้นดึกไม้ดีโยดึกไม้บนตาไปดึกสังกันพ้นขยมประตูห้องกระติวให้เพื่อไอ้กระซานี่ในไอ้กระซานี่บ่มโอนตัวเตะสกิจชนคือไอ้กระซาประกอบเสร็จการกับใดทะเลมันแบบไอ้กระซาประกอบเสร็จห้องกระติวออกมาจานได้ห้องบอลได้ในประเด็นคือขยมเพื่อการใส่ตัวใส่กันนั่นบอลน่ะตุลเตสิกชนอุยยุ่งๆมาได้ยุ่งได้ยินห้ามกระดานนึงนะกระดานนั่นคือมาดีบอลทั้งงอนน่ะมาดีบอลละทั้งงอนนะให้นั่นไงคือช่วยยมทำยมสบายใจมันเต้นตอนลงเนี่ยนุ่นอ้อบอลน่ะตุลเตสิกชนให้นี่คือระบบการล้างดอยท้อบานมอกดอยท้อได้ใส่ยังเธอเอาคนกระดานมันเต้นให้กินมองสมดิสุลไม่ได้ใจเลยสิมวยเคยยะอีจมซูกินใจมองไงไปเป็นเดี๋ยวจะดูยานยุ่งไปมันนะยินยินกันยานอย่าใช่เนี่ยเกี่ยงมองสบายใจนะไปยังใจต่อไปเจ๊บัดบัดอันยันส้มกรุบหนึ่งยุบสูบบอลทรูเดสในกิจชนในตามต่างกับสายบอลเพคเอจพลัสยูหนึ่งกระดังกระหอบมันยูบัดบัดขนาดได้ชมฮอนมอดอลตึกใดในค่ายกัมปอนหนึ่งอาชีพอาร์มโอนทรูเดสในกิจชนอาคาปีประมาณไงมุนชมเดฟสายในใดพลื้อมุกสายได้รองการโค้ชขาดดอกสามสเปรย์บอลทรูเดสในกิจชนให้บรรทุกมอคมินลงยามันเนี่ยนั่งมอบิดาเดกรุคอลมอคดำไปช่วยกับทอมทับิกาคลาคลาหนึ่งได้บุยโลดำไลมวยเมินปีปวนดอลลาร์น้องได้หมดพลังนะบุญตุลเดชชนให้ดับไปอะไรนี่บุญโอนยืมเคยเนี่ยคือยังมาชุบกับตัวดับร้องอะไรให้ตัวได้โดยสารกระดามความเธอการยืดไปดอกประคายชาวเลยโดยสารแต่เธอการยืดย้ายนั่นคือจำไอ้ซาโนให้โซให้ตัวได้คือกระบาลน้องคือใส่โจมยังแกงนะโซให้ตัวมันแดนให้มาได้คือมองตัวสุด
គាត់ឯកសារសិតគាត់ថានិយាយលេងណាគឺលោកញ៉ាគឺអត់និយាយលេងទេគឺមែនតើហើយដីគឺដីមកប្លង់ហ្នឹងគឺប៉ុន្មានគាត់5គុណ40 5 40ហ្នឹងគឺនឹងសួរលោកញ៉ាសិនឲ្យក្បាល5គុណ40ហើយដីនឹងនៅកន្លែងណាទេហ្នឹងទេហ្នឹងឲ្យចាំមើលហើយខ្ញុំនេះគឺជួបគាត់ដោយសារគាត់អត់បានទៅដីទេឲ្យគាត់ឲ្យក្រុមកាងគេជូនទៅលោកញ៉ាហើយលោកញ៉ាឡើងទៅកំពង់ធំអញ្ចឹងណាឡើងទៅកំពង់ធំតែពេលអញ្ចឹងទៅបន្តិចទៀតខ្ញុំ lain នេះគឺធ្វើឯកសារដើម្បីបញ្ជាក់ថាកុំឲ្យតែធ្វើឯកសារចុញឡៃកុលដីឯងឡៃនៅក្នុងទឹកទៀវនេះមិនមែនជាប្រដិតម្ដាយគេហៅថាប្រដិតម្ដាយបកុលសិនស៊ីកទៀវមួយចានណាគឺប្រដិតម្ដាយគឺទទួលសិតកាន់កាប់ដីមួយកន្លែងហើយម្ដាយរុំបើសម័យក៏សម័យមិនឃើញដែររឿងដីឡូដីនេះគឺវាអត់មានលុយទិញអត់មានលទ្ធភាពប៉ុន្តែនេះលោកញ៉ានួនអកបានឧបត្ថម្ភដី1ឡូតម្លៃគឺមិនក្រោមពី 12,000 ទេបងប្អូនយើងហើយដីនេះគឺនៅជាប់នឹងដៃសមុទ្រតែម្ដងដៃសមុទ្រលើកកំហុសថាអត់ចង់បានដីជាប់ដៃសមុទ្របាទហ្នឹងហើយចឹងពេញដីសមុទ្រគាត់ណាបាទហើយនៅចិត្តនឹងឈុំសមុទ្រពេកឈុំសមុទ្រដៃសមុទ្រដែលឈុំនឹងសមុទ្រពេកអីពេកគឺនៅណាលោកញ៉ាសុំមើលសមុទ្រពេកអីទៅទៅនៅសមុទ្រពេកក៏សមុទ្រប៉ាស៊ីហ្វិកយើងទាន់ហ្នឹងយកមើលសិនដោយសារតែបងប្អូនយើងខ្ញុំនិយាយចេះបាទខ្ញុំនិយាយថាចុចមែនគេជួយភ្លើមហ្នឹងគេជួយឧបត្ថម្ភប៉ាហ្នឹងអង្គញាប៉ាហ្នឹងឯងនិយាយលេខឡងដោយសារតែខ្ញុំមកទៅដល់កន្លែងផ្ទុកហុកកាទៀវដល់ពេលហើយធ្វើឯកសារបកដីដល់ហ្នឹងហើយមិនទាន់ឃើញដីទេអញ្ចឹងដីនៅចិត្តនឹងដៃសមុទ្រនឹងអញ្ចឹងគឺដៃសមុទ្រប៉ាស៊ីហ្វិកមិនដឹងដៃសមុទ្រឈូសមុទ្រពេកមិនដឹងឬក៏សមុទ្រអាសឡុកតិចក៏មិនដឹងដែរប៉ុន្តែអ្វីដែលសំខាន់បំផុតបន្តិចទៀតខ្ញុំចុញប៉ុណ្ណាខ្ញុំទៅមកទៅអត់មែនទេហ្នឹងអាចបន្តិចទៀតខ្ញុំសួរគាត់ហ្នឹងថាដីនៅកន្លែងណានៅកន្លែងណាដើម្បីដឹងច្បាស់បើនៅចិនទៅយកទៅចិននៅខ្មែរទៅយកនៅខ្មែរប៉ុន្តែបីតែសំខាន់ផុតខ្ញុំនៅបន្ទប់ហុកកាទៀវហើយមកធ្វើឯកសារនេះនៅឯកសារនេះបងប្អូនអត្រូទេសកជនគឺឯកសារបកលសិទ្ធកាន់កាប់ដីធ្លីមិនមែនឯកសារបកលសិទ្ធហុកកាទៀវអស់មួយចានទេហូបអត់ទេនៅបន្តិចគឺខ្ញុំធ្វើការផ្សាយផ្ទាល់ស្អីគេហ្នឹងនៅបងទូរទស្សន៍ជនអ៊ីញុំញួរមែនតើយកមិនដែរមានហាមក្រាស់ហ្នឹងក្រាស់ហ្នឹងគឺ12,000ធ្ងន់ណា12,000ដុល្លារធ្ងន់ណាហើយនឹងឯងគឺជួយខ្ញុំធម្មខ្ញុំសប្បាយចិត្តមែនតើលោកកញ្ញានួនអបងប្អូនទូរទស្សន៍ជនហើយនេះគឺរបស់កាលឡើងដោយធរបានមកដោយធរដែលស្អីយើងធ្វើអរគុណច្រើនមែនតើហើយជាដំបងសូមសួរលោកកញ្ញាបាទបាទជាដំបងលោកកញ្ញាឲ្យឈ្មោះណាលោកកញ្ញាខ្ញុំនួនអបាទម្ចាស់គម្រោងរីសតកពតឋានសួគ៌បាទហើយដីដែលបកលជូនបងនោះគឺក្នុងរីសតកពតឋានសួគ៌នឹងឯងមិនមែននៅចិនទេអូចាំនៅចិនលោកញ៉ានេះនៅកពតមិនសមត់ពេកទេអត់ទេអត់ទេនៅកពតមិនសមត់ប៉ាស៊ីហ្វិកអត់តង់ទេអត់ទេអត់ទេនៅជាប់តែដៃសមត់នៅខាងកពតលោកញ៉ាបាទបាទបាទហ្នឹងហើយបាទនៅក្រារគម្រោងកពតឋានសួគ៌ហ្មងបាទហ្នឹងជាទីកន្លែងនៃបងអាចធ្វើ office អីបានអញ្ចឹងណាបាទហើយជាពិសេសគឺអាចធ្វើផ្ទះលំហែកាយសម្រាប់លំហែកាយនៅចុងសប្តាហ៍បានអញ្ចឹងណាបាទបាទអញ្ចឹងគឺលោកញ៉ាគឺប្រមបកលខ្ញុំតែម្ដងអញ្ចឹងបាទបាទបកលជូនបាទមានបងប្រចាំខែប្រចាំអត់មានអត់មានទេបាទអត់ទេអត់ទេបាទស៊ីងសុវ័យទាំងអស់ណានឹងឲ្យយកប្លង់ដីធ្វើផ្ទះនៅទៅណាបាទហើយបាទផ្ទះបើសិនជាសួរលោកញ៉ាសិនបើសិនជាយកធ្វើឲ្យពន្ធដើមអីចឹងបានឬក៏ពន្ធចំអីបានអត់ចឹងអត់ទេសួរច្បាស់ហើយកុំឲ្យថាបកលឲ្យយើងហើយយើងធ្វើឲ្យប្រព័ន្ធចំដល់ពេលហើយក៏លោកញ៉ាហែឲ្យធ្វើពន្ធដើមទេឬក៏ឲ្យពន្ធចំសួរច្បាស់ថាឲ្យពន្ធដើមឬក៏ពន្ធចំនៅអីចឹងសួរអស់បងប្អូនយើងពិបាកខ្លាចទំនាស់នៅក្រៅទៅពេលថ្ងៃក្រោយទេអញដឹងទេឲ្យធ្វើតែមួយប្រព័ន្ធដើមទៅមិនឲ្យនៅមួយពន្ធចំណាដល់សួរច្បាស់ហ្មងដើម្បីកុំឲ្យមានទំនាស់នៅថ្ងៃមុខចឹងលោកញ៉ាសុំទោសណាដល់ឥឡូវឲ្យខ្ញុំធ្វើឲ្យប្រព័ន្ធដើមចំឬក៏ធ្វើអីក៏មិនអត់ទេស្រេចលើពូហនអត់អីចឹងគូបាទអត់បញ្ហាទេបាទធ្វើឲ្យក៏បានដែរបាទណាក៏បានដែរបាទធ្វើឲ្យណាក៏បានដែរប៉ុន្តែមិនទៅគនទៅកុំឲ្យទៅពេលឥឡូវពេលឡើងថ្លៃផងពេលឡើងថ្លៃឡើងថ្លៃបាទពេលឡើងថ្លៃពេលបាទពេលពេលយើងជិតឡើងថ្លៃអានោះឡើងថ្លៃនឹងលោកញ៉ានួនអរខ្ញុំអរគុណច្រើនមែនទែនសុំទួលលោកញ៉ាដីនៅដែលលោកញ៉ាឲ្យខ្ញុំនឹងដីនៅភូមិណាឃុំណាស្រុកណាខេត្តណាលោកញ៉ានៅភូមិអង្គឃុំតពាំងព្រីងស្រុកកឈូខេត្តកពតបាទភូមិអង្គបាទឃុំតពាំងព្រីងស្រុកទឹកឈូខេត្តកពតបាទយើងមានចម្ងាយប្រហែល5គីឡូពីទីបងមូលតរៀនបាទ5គីឡូម៉ែត្រពីបងមូលតរៀនបាទ5គីឡូហ្នឹងបាទបាទបាទអូជិតដែរលោកជិតបាទប្រហែល5 7 8នាទីអាចជិះតល់8នាទីបាទបាទហើយបន្តិចទៀតផ្លូវយើងចេញចូលស្រួលកណ្ដងងាយក្នុងការចេញចូលគីអេណាបាទបាទឥឡូវផ្លូវមិនស្រួលមកទេខែភាសាអញ្ចឹងផ្លូវយើងពិបាកតិចអញ្ចឹងណាតែខែឆ្នាំក្រោយយើងចាក់បេតុងហើយណាតែចាក់បេតុងចេញលឿនចូលលឿនណាហើយគំរូធ្វើអីគំរូកពតខាងស្រួលទេលោកនេះនឹងបដោតសំខាន់ជាងគេគឺយើងអភិវឌ្ឍជាបន្ទប់រីសតជាបន្ទប់ដែលសម្រាប់ជួលប្រចាំថ្ងៃណាមានបឹងកាឡូមានអីចឹងណាបាទផ្ទះបាទមានផ្ទះខ្មែរយើងធ្វើពីយើងលក្ខណៈផ្ទះខ្មែរផ្ទះរស្មីផ្ទះបេតុងចឹងណាបាទសម្រាប់ផ្ទូលភ្នៀវព្រោះនៅកពតនេះឥឡូវនេះកំពុងផែទេសចរណ៍តារាជិះនឹងធ្វើបាន 80% ជាងហើយចឹងណាអញ្ចឹងពេលដែលកំពុងផែធ្វើហើយភ្នៀវជិះចូលកពតច្រើន
จังคังรีสอร์ทกับปอดทันซูนั่นกูได้ยังคือยังก่อสร้างบรรทุกรีสอร์ทแต่ผมให้ก้าดำไปตะตัวอยู่ในไงจังนะบ่าบ่าสับซูมุ่ยอย่างนี้เดี๋ยวแซนได้ที่ทางเลือกตอนเซ่ยังเต็มใจหายใจนั่งบ่าเอาหมดใจฮะนั่งกำตั้งปิงบุยกอดตั้งกระไรมวยนั่งจับถุยกาจังนะบ่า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 ได้ตัวมุกนี้นั่งหายใจบ่าบ่าเดี๋ยวแซนยังคลัดยังตื่นตะขัดจังนะบ่าจังโย่แต่ยังบันปิงเต้นนะบ่าบ่าไหนบ่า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 จังอันนั้นบ้านนั้นได้ใหญ่บ้านได้บ้านบ้านบ้านได้บ่าเหมือนปีเมื่อกี้ได้ยังไม่ได้กินยังไม่ได้นั่งโอนยังโอนตูดเดสันกิจจนฉบับแมนเดนแบบโฟนอะไรนะไออัดมีนักเมอร์ลิงนั่งกุญแจนั่นคือโลกของงาไอเดียไว้ผลิตได้แฟนแฟนเฉยอ๋อเต้อ๋อไอ้ใจไอ้เคยกันยานี่มีอารมณ์เคยมุกนี่มีอารมณ์ไหมจ๊ะเราไปจังสัมผัสมันจังไอ้ใจจังสัมผัสยังไงหนึ่งคนจ้ามันจะให้บางคนยืนคือลูกยากดบางคนมันแต่นั้นมันเลยสายใช่คือโดยปอดเบียนยังบ้ามันปัดจนมันสายเต็มไอ้แต่ปัดสายสายงอกวัดเจ้ายังไงน่าไปทำการปัดยังสู้ยังทายยังมาสู้เกิดเติมแต่คนเอาจังไห้ยังมาสู้มาจุกกดมาสัมผัสกดเอาหรือก็มันเอาบ่เอาปรับท้ายบ้ามันเอาก้มก้มแพ้มึงยัยจังยัยใช่ป่ะแล้วนั่นอะไรกดเอาไงแต่ไปกดเอากดยัยแมนเทนกูกดออกงานดันส่งไปเอาเป็นรุ่มเอาตุ้งแจ้งประเทศส่งไปญี่ปุ่นเถอะก้าไอ้ยัยไอ้ให้ไม่กูแต่ไล่ท่าที่เอาได้มาลอยจังไอ้มาเก้บินนักเอาไอ้ได้เก้ไล่นะไอ้จังไงแต่ปีนั้นเรายังปัดให้ได้คือจุดลงยับตัวเราลุกยับมาได้ไม่ได้ย่อยหายมันได้ตั้งใจนาเต้ยัยในหายกูไอ้ยำตอนเราเคยได้เด้ให้สำคัญพอดจับตัดล็อกป่ะป่ะในกระดาษสมุดอะไรตัวฉันจะเจอไม่กันก็ประกอบในกระดาษสมุดยิ่งตอนนั้นแกแล้วเนี่ยมีมีเพียบตอนดิ้นรู้ไอ้ยิ่งตามด้านตัวมีลูกใส่ยังกดหาได้ไม่ได้บ้างแต่ก็ยังมันตอนสบายใจได้ได้สามตอนตั้งได้ยังน่ายังสบายใจไม่เลยใช่ไหมเลือกก้อนมวยปีหอยอย่างไรเลือกก้อนที่มันสำคัญได้สำคัญในกระดาษสมุดบันทึกก้อนอย่างเอาบุบไปได้ก้อนที่ก็ยืนก็ทู่ได้บันไดเอาไว้ได้สำคัญพอดบันทึกกระดาษสมุดนู่นกระดาษสมุดนะจะจับได้ไม่กันยังบ้างยังคือสบายคือยมสบายแบบสบายเลยถึงสกๆลงยาเอาได้มาเล่าให้เราทำการจัดสร้างใจจิตนำสบายใจเลยบอกโอ้ยยังสบายใจตัดเลยยังสายมือกันเฮ้ยจุนมาบอกนะบอกนายบอกบอกสมัยนั่งบอกเบียดมวยเด็กยังปราบไปดังนั่งปราบปราบไปดังเบียนเชิญนั่งไงเออคุณยังจ้องจ้องสู้ลงยาไอ้บ้านชาติที่ดับเป็นใจดับไอ้ดับเป็นนั่งใจลงยาไม่ใช่ไหมหลายยันใส่ยาเขานั่งสมตัวลงยาเอ้ยนั่งสู้ทำไมจ๊ะสมดุลไปสู้ลงยาบ้านลงยาไม่ต้องสานลงยาเนื้อกุ้งร้อนบ้านเนื้อกุ้งร้อนบ้านเนื้อกุ้งร้อนใส่โกนปีโกนบ้านสมตัวลงยาโกนเนื้อเลี้ยงมีผลนะผลให้บ้านเคยป้องจะช่างดีเลยแกลงยาลงยาเชียร์บริวารหรือก็โกนเนื้อกระเพาะหรือคางย่อมมาเนี่ยย่อมมาตามปัจจัยสอกสางตอนนี้ยมมาอาพีพีนักปงสปืออย่างนั้นนะบ่าบ่าแต่ยมมาเลยกับพอดบุญชนะมาบ่าเราซีนี่ฮะนะบ่าบ่าลูกยาเราซีนี่เราซีนี่ข้างรีสอร์ทนั่งไอ้บ่าเยอะบ่าบ่าแต่มาลูกยาเราหกเตียวจังเธอหมดจำนวนเยอะไงบ่านั่นเรียกเชียร์กาวิทย์ยุกอยากเพิ่มจังกาซองซองรีสอร์ทนั่นคือสมัครลูกเสวนาการมาตบอย่างนั้นนะบ่าบ่าบ่าก็คลายลงยาไปนะไก่จะเรียนแวะดีกว่าเคยมุกจมจอคลายมันนะลงยาโน้ตเอาไปยมยังมาดังเสือสะบอนห้องจมจอจูบมุกได้มันจะคลายมันตั้งไปตามน้ำจูลงยามันกูน่าลงยาอุทอมได้มาเราได้ยมทายมันจอจูบได้จอจูบมุกเป็นซ้อมอาบอกแวะยินด้วยเธอปากยมเยอะแยะกับเรียมแล้วเขาโน้มไอจูไอจูโน้มได้ไอ้ที่กดเป็นแดนนะกดเรียนเป็นแดนเอาไปเป็นแดนนะตัวตัวเธอเยอะรู้อัตรานังเอ๊ะตัววิ่งจะบ้าฮะยมทายมทาลอยยานตอนนั้นจ่าไปบัตรเลยอยากชุมบอกไงไงมดได้ชุมกดดิ้นไอ้พลอยลองโคโนมอไอ้ไอ้บุคคลไอ้เล่นบุคคลมันยมเอาแบบใส่แก่ปากกางกับลังกาฮะนั่งไงยมพายไก่ปูงอจนเมื่อปอร์มินกับปูนกับหัวปลังกาปูไอ้ก็จะตรอมโผล่ไปใช้งานยาลงยาใส่ปันได้ต้องจัดจอยไม่งอไม่นานเลยไอ้ยังเมื่อก็ได้ก็ต้องหกได้ไงนู้นลงยาหกปลังกางนี่นะปลังกางงั้นไงได้ไปก็ได้อาหารนั่งเยอะงัวปะคือต้องปูงัวแบบปลังกางไงยมเคยปอร์มินเอาไปจอยไหมไอ้ได้ลูกยาหัวเบอร์เบอร์ดังงอกงอกจ้อมก็ลูกยาของคลายงอกรวมหุบบ้านต่อไปเอาไปเอาพลังกาใส่ยังไงลูกยาพลังกาหมูสไปเออชุดสไปกินย่อมย่อมป่ะย่อมนั่งไงตายกันไปยมจะรวมเด็ดเด็ดเฮ้ยนั่งไงช่วยไปไปมาเดินไงนั่งก็ท้าจ่อยมาจีเลยตรวจแทะนั่งไงนั่งไปจะไล่ยักรุ่นลุ่นเดินสารลูกยาสว่างพักสว่างจะได้สีสีรถตัดรุ่นจะลุ่นอะไรนี่ให้พาเลยจูบไปเลยจูบไปลูกยาดอกสระจะสับคอหลายหลายคอตืออมทำได้มาเล่าถ้าเออขยิบรู้ใจลูกไอ้ไอ้ดอกไปให้ยมยมยัยแม่ลูกยาต่างกับปัดยมเพย์มาเนี่ยคือส่วนใหญ่ยมจังเห็นเตลูกดาวยาพังหลายจูบปุ๊ก
ต่ชีมันบ้านชีมันรุ่ยได้ซาตายปปอนหรือก็ตุสิกับจนท่าเมื่อกี้ก็ได้เป็นอันยังก็มาเกิดสู้ยังเพย์จังนะแต่ไปเจ็บพิษาสามทะลุยาเกิดเป็นไอ้แมนสักจนเมาแต่บุกรักมองนะยุ่งเมาคือเมาแต่งเพย์คลายคือเนี่ยงัวได้ปิดได้ลงงัวจังให้ใครลงงัวไว้เตรียมไว้ดักมุ้ยนั่งเหี้ยคนจ้างมาแต่ลงงัวสุดสุดลงงัวให้ได้บัญชีลงงัวสำหรับจัดทำข้าวดาวจูบทอมจ้างอย่างนั้นยงกันเคยจะส่งไปจากไมค์ไมค์ยงก็มีไมค์ไมค์ยงก็มันเอาได้ยงจ้างนั่นนั่งได้น่าส่งไปไมค์ไมค์ฟองจะไล่ฟองไล่ปูมีปากกาก็มันได้ยังมันลอยได้ยังไงนะไอ้โซ่ไปปองโอ้ยมีละไม้ยงได้เอาได้ยงมั้ยเก๋นั่งไงให้แต่มาได้แต่ได้บองโอนได้เนี่ยมีจะได้เอาได้ก็มาโลหรือก็ได้แบบกี้ได้อัดได้สติบันไดลงเนี่ยให้ได้บันกระดิ่งบันเจ็บก็ได้ยมมาโลให้ทำการจิตใจไปบอลยังมันแทนจะยมจะแฟนของไอ้นะบ่าบ่ายไอ้ดอกยมแบบคืนบ่ายไลน์ตอนคุยเศร้าจังนะไม่ช่วยไอ้ดอกยมก็เอาเกมเอาได้ยมกรุ๊ปนี้บอกเอาได้กรุ๊ปนี้จังนะยกได้จะน่าอ๋อจะโจ๊กเจ็ดยังไงบ่าจะการรับงานได้ยังไงบ่านักสลายให้ก็คือท่าจ้องไอ้บ่ายมีแต่ในไหลยมเต้หล่อนายจังนะบ่าบ่าอ่ะเป็นในครับพอลิชันเออจังในจันทร์ตาซูมปุ๊บอย่าลุงยาตาซีมุ้ยซีปีจังในจันทร์ก็รู้ท่าจังในยังในจิตอีมันสลายหงสลายพอกดีเชียจังอะไรยังได้กลายยังนะอ๋อได้อ๋อได้ซีมุ้ยลุงยาถอมตาถอมตาแล้วก็ยังเอาใจมาล้อในจันทร์ได้กระนั้นเงียบๆตึกเออใส่กี้ตึกยังก็เอ๊ะกาปีกระบายจึงยืนเชียบ่าจึงซวยจังแล้วเจ้าลุงยาซีมุ้ยบล็อกธรรมดาธรรมดาธรรมดาปุ๊บมองปุ๊บมองอันเดียนใหญ่ใหญ่อันเดียนเลยโอ้คือสไลม์มันใสๆจังลุงกาปีเขาลุงยาเผยนะลุงแม่เหลือเนยจัดไอ้จังตังอ่ะจังเราให้ลุงยาเนี่ยบ้าบ้าเออสง่าเราลุงยาบ้าบ่มันสาวไม่โบว์ได้มาลอยบ้ามันสาวชื่นเอาอย่างตังก็เปิดจูบลุงยาก็เวอร์ได้เรียนหากระดาษนั่นคือลุงยาขมายให้อัศรานจังได้จังเลยบ้าจังเลยขอบคุณขอบคุณหมอขอบคุณเลยสะอาดเลยเอาคนจามเต้นเลยเอาคนจามเต้นในยัยข้อกรรมการการเล่นสบายเอาจุดลุงยาจังงัวนั่งยัยไอ้เจ้าไอ้เจ้ามีนมองอ่ะบ่าบ่าเมียนบ่าบ่าจังเอาคนมองนะเอาคนจามลุงยาจุดนั้นบ่าบ่าสบายให้ตะลิงกันหลายเต้นนะบ่าตะลิงดีสอดยังเต้นบ่าบองตะลิงบ่ายมตะกุ้งทมไงเนี่ยบ่าตะกุ้งทมบ่าบ่าบ่าตะกุ้งทมบ่าตาเหลือตาเหลือหนึ่งไอ้บ่าเอาคนจามเต้นเอาคนจามเต้นนั่นก็เอาคนจามปูน่ะตุลแต่สังเกตชนให้มันตอนโตปูธนาเต้นนี่คือคือหายท่าได้ลูกปูน่ะนั่นคือลูกยาไอ้กี้นุ่นอ้อนุ่นอ้อบาดนุ่นอ้อนั่นก็เจฟเฟนนี่คือกระดากระดานั่งเวอร์ชันอะไรเสมอเต็กซันวิ่งกิโลยังอ่านเต็กซันกิโลปกติยังติวอย่างนั้นนะลิขิตประเทศกัมกัมจอร์นาใส่กี้ได้จบบัญชีจอร์นาไอ้มันตอนจบบัญชียังไงจอร์นาไต้หวันใช่ไหมสันอันนี้ประเทศการกัดอาจารย์นะรบได้เหมือนต้นบรรจงจีอันนี้ได้ใช่ไหมเนี่ยอันนี้ได้ไงตีสุดการกัดอาจารย์นะรบได้เหมือนต้นจงจีที่อืออาจารย์ได้เป็นเจ้าอันนี้อาจารย์มีขึ้นได้หรือเปล่าวิศนาสมการกัดอาจารย์นะรบไอ้ยังไม่ได้ได้ใช่ไหมเนี่ยการกัดได้ยังไม่ได้สุดได้จบรูปวงเวงการจบรูปวงจารย์รบเหมือนต้นจบบัญชีอันนี้ได้ใช่ไหมยังไม่ได้ยังไงปิดลองสนาสมลองกวนประทับตรากรรมเสร็จอาจารย์ตรอกจะอันเป็นได้ยินโอ้นั่นคิดให้มันได้ยังไงอาจารย์นักตรอกนั่นคือได้ยังไงโอ้จังอาจารย์ตรอกได้บ่าบ่าโอ้ยอัดดังอะไรอัดดังแม่ตาลุงยามแม่ตาอีจังอาจารย์นักตรอกได้ยังไงบ่าได้ยังไงเออเกิดอะไรลูกไอ้ลูกมันตั้งเตะลูกไอ้สมตุ้งไว้ได้แม่ยังไงสมตุ้งให้สมตุ้งบุกโอนยังสมตุ้งลุงยามแม่ตาบ่านั่งอัดดังแม่อัดคนจามบ่าคนนักคนต่อคนจามอัดคนจามบุกโอนอัดตุ้งแต่สิ่งที่ให้อันนั้นคือโดยสารลุงยาก็เป็นยับให้อัดคนจามเต้นอัดคนจามบุกโอนยังอัดคน